아, 이게 뭔가 또 차 시간에 시간을 쫓기다 보니까 계속 며칠 전부터 이제 또 계속 여유가 없, 없는 것 같다, 그렇게 느껴지는데, 그냥 걷고 이제 뭐 버스 타고 이렇게 다니려고 하니까 너무 힘드네요. 관광지가 이제 한쪽에만 뭐 가까운데 이렇게 있는 게 아니라 이제 곳곳에 이제 흩어져 있으니까, 뭐 관광지도 뭐 여러 관광지 한 지역에서 여러 관광지 보기도 이제 어렵고, 하루에 한 지역을 하, 한 지역을 이제 하루로 잡자니 시간은 또 너무 오래 걸리고, 제가 한 두 달까지는 여행을 마쳐야 될 것 같거든요. 그래서 좀 빠듯합니다. 그래도 아직까지는 그냥 순조롭게 잘 하고 있는 것 같아요. 순조롭게, 별 탈 없이 그냥 무사히 다치지 않고 전국 일주를 마치고 싶네요. 사실 뭐 전국 일주라고 하기도 좀 뭔가 그렇기도 하고, 어떻게 보면은 이제 돈만 쓰고 다니는데, 근데 뭐 제 돈 쓰는 거니까, 제 돈 제가 쓰는 거니까 뭐 사실 아깝지는 않습니다. 왜냐면은 사실 뭐 지금 계속 뭐 여러 가지 생각을 느낀 그런 시간도 있었고, 또 다른 새로운 사람들이랑 이제 대화하면서 거기에 또 얻는 그런 생각과 또 뭐 경험을 또 이제 했기 때문에, 그냥 지금 이렇게만 하면 될 것 같아요. 좀 다른 사람들이 보기에는 이제 이게 맞나 약간 싶, 보기에는 약간 그렇게 생각하실 수도 있는데, 뭐 또 이제 보는 거랑 이제 직접 느끼는 거랑 또 다르기 때문에, 다르잖아요. 다르잖아요. 제가 무언가를 느끼는 게 첫 번째로 중요하고, 사실 제 이 영상이 뭐 누군가에게 도움이 될지는 잘 사실은 모르겠어요. 뭐 솔직한 제 마음은 뭐 용기를 드리고 싶고 도전 정신을 보여드리고 싶지만, 꼭, 꼭 제가 제 뜻대로 되지 않는 것도 있잖아요. 제 바람은 그거지만, 그래도 사실 좀 영상도 사실 재미없을 것 같아요. 제가 막 재밌는 사람은 아닌 것 같고, 또 말도 잘 이렇게 하는 스타일도 아닌 것 같고, 그냥 제 방식대로 그냥 하고 있습니다. 혼자라서 이제 가끔 외로울 때도 있지만, 혼자라서 나만 신경 쓰니까 또 좋은 것 같아요. 어제 무슨 이제 좀 교회 전도하시는 그런 할아버지랑 이제 얘기를 나눴었는데, 해남 땅끝에서 뭐 성경도 보여주셔서 뭐 이렇게 좀 몇 번 읽기도 하고, 뭐 이제 사후세계 뭐 죽음에 대해서도 잠깐 얘기했지만, 저는 이제 물론 죽어봐야 이제
죽음 이후에 대해서 알겠지만 저는 죽, 죽으면은 또 저로 태어날 것 같거든요. 엄마 아빠도 다 그대로고 동생도 그대로고 그래서 또 저로 다시 살아갈 것 같아요. 그냥 약간 무한 반복처럼. 근데 전 그게 좋을 것 같은데요. 뭐 힘든 날도 있었지만 좋은 날도 있고 그냥 인생은 그런 것 같습니다. 매번 좋은 일만은 또 있지 않고 매번 또 나쁜 일만 있지는 또 않더라고요. 좋은 일도 있고 나쁜 일도 있고 그런 게 인생이더라고요. 근데 또 한없이 힘들 땐 한없이 힘들고 한없이 기쁠 땐 한없이 기쁘죠. 반대 기쁠 때는 사실 뭐 힘든 건 생각 안 나잖아요. 그게 좋은 거고 또 힘들 때는 기뻐지고 싶은 생각이 이제 나는 거고 좀 재밌네요. 저는 좀 낯을 많이 가리는 스타일인데 그리고 이번 여행을 통해서 또 한 가지 배운 게 있어요. 사실 이제 제 이제 제 이거 뭐 이렇게 지금 옷 스타일이나 이제 짐 보면 이제 텐트 뭐 가방 막 침낭 이렇게 매달고 다니는데 이제 뭐 이렇게 길을 지나가면은 이제 쳐다보세요. 이제 쟤 뭐 하는 앤가. 또 이제 고프로도 가끔 이제 들고 다니니까 유튜버인가 그러니까 그런 생각을 하시는 건지 잘 모르겠는데 아무튼 표정 처음에는 그냥 무표정이에요. 제가 눈 마주치면은 이제 웃으면서 안녕하세요 이렇게 인사하거든요. 그러면은 미소 지으시면서 이제 인사해 주시더라고요. 그걸 통해서 또 뭐 이제 한 가지를 배웠어요. 웃으면서 인사하면은 무표정이었던 그 상대방도 웃으면서 인사를 하더라. 그게 좋더라고요. 뭔가 진짜 이렇게 무표정으로 저를 보다가 제가 이제 웃으면서 이제 인사하면은 진짜 미소를 띄우면서 이렇게 인사를 해주세요. 그게 저는 너무 좋더라고요. 뭔가 너무 삭막하고 각박한 세상 속에서 살고 있었나? 사실 저도 그랬던 것 같고 그냥 사람들 이제 길 지나다니면은 인사 뭐 그렇게 할 일 하지 않잖아요. 아는 사람이 아니면은. 근데 처음 보는 사람한테도 인사를 하면 웃으면서 인사로 답해준다. 처음 느껴봤던 그런 경험인 것 같아요. 뭔가 처음 느꼈어요. 그거에 대해서, 인사에 대해서. 그래서 좀 인사의 중요성이 얼마나 사람의 경계심을 풀 수 있는지 깨닫게 됐습니다. 제가 또 이제 저는 저보다 어린 사람이 좀 어렵거든요. 뭐 형 누나들이 편하지. 전 좀 이번 여행을 통해서 그것도 한번 좀 동생들을
편하게 생각해 하고 편하게 이제 대화 나눌 수 있는 그런 성격, 능력 그런 것도 가져가고 싶습니다. 네, 일단 한 10분 동안 주저리 주저리 떠들었는데